কিতা বেটাতে জানো না। আন্দু বইয়া তো সময় কইয়া লাভ নাই। কিছু মাতো, আগ বাড়ো, মাথা কিছু তাহলে কও। মাতো। তুমি কইবা দিদি, আমি যেলা কইছিলাম আপনারে, আমার কথা বল না। যাউক আপনার সামনে, সমস্যা নাই। চাল চলন কথাবার্তা লাগে, কুনু সময় কুনু গাফিলতি অইতো না। আমি চাইছিলাম মাতখান আগ বাড়ি নাই। আমার ফুয়ার যেহেতু পছন্দ লাগছে, আমি জানতাম চাইলাম বেটির মুখ তনে আমার ফুয়ার কিতা ভালা লাগছে। ওতে আরো একটু ক্লিয়ার অই গেলাম। কিতা গো বইন, মাত কথা আগুয়াইতাম না? আলহামদুলিল্লাহ। জি অয়, মাত কথা তাইলে আমরা আগুয়াই। আচ্ছা, যাই হোক বাজি, খুশি অইলাম, আলহামদুলিল্লাহ। আমরারও মতামত আপনে জানতা পারছইন, আপনারারও মতামত আমরা জানতা পারছি। তে কাম করি নাই, বেশি দেরি না করিয়া একবারে কান্দা কাছে একটা তারিখ ফালাই দিই। কিতা কই? আপনারও সুবিধা মতো অইবো, আমারও সুবিধা মতো অইবো, না কিতা কুনু অসুবিধা অইবো? কিতা কও বাজি? যদি কুনু অসুবিধা অয়, তাও কইতা পারো। বুঝলাম না, আমারে দেখি তুমি কিচ্ছু মাতাইরায় না। আমি কিতা কেউর গার্জিয়ান নায় নি? আম্মা, ইখানো যখন স্বয়ং আপনে উপস্থিত আছইন, যেন দরকার মনো করইন, অনো আপনে লুকমা দেউকা, সমস্যা কিতা? কিতা কইরা বাপ? বুঝলাম না, কিতা ডাকলা আপনে? ভাইসাব, তাইন কিতা ডাকলা? আম্মা ডাকছইন নি? জি অয়। ই অইলা গিয়া আমার ফুয়ার মা, তেরার মা। আম্মা। জি অয়। আপনার আম্মা, তাইন কিলা অইবা? আল্লাহ মালিক। তাইন আমার দ্বিতীয় পক্ষ, মানে আমার দ্বিতীয় স্ত্রী। ও। যে কুনু একটা কারণে আর কি, আমার পয়লা স্ত্রী মারা গেছইন তাইন। আচ্ছা, তুমি মারা গেছইন, মারা যাওয়ার পরে আমার ফুয়া আছিল আরো বেমার, যার কারণে আমি ফুয়ারও বিয়া করাইতাম পারছি না। ওই যে ফুয়া অসুস্থ অইয়া উঠতে উঠতে, ই তো দেখি আরো গড়িমসি লাগি দিব। ওই আমরা আব্বারে চাপ দিছি, বিশেষ করি আমি চাপ দিছি আব্বারে বিয়া করার লাগি। জি অয়। ও দেখলাম যে বিয়া মানুষ এখন লাগে, সেবা যত্ন লাগে। কুনু জাগাত আমার আম্মারে যদি না নি, কি, যে অবহেলা কেউ করে না, আমার আম্মার সাথে করে উঠে। ও দেখছো না নি, আগে আম্মা কিছু মাতরা। জি অয়। মাত আগ বাড়উক্কা। আগ বাড়উক্কা, আগ বাড়উক্কা। আর আমার খান আর বাকি অইলে কেন আগ বাড়া যাইতো না। জি অয়, বাদে সালো আমি বাধ্য অইলাম আর কি বিয়া করতে। যার কারণে আমি ও তানরে আনছি আমার দ্বিতীয় স্ত্রী বানাইয়া। ও আর কি, আর কিছু না। একটা বাধ্যতামূলক আমারে করাও লাগছে। কারণ ওই সময় কালো আমি আর বিয়া করাইবা। প্রত্যেক জাগাত তো কেউ বিশ্বাস করইন না, যখন আম্মা কই। অইছে, তুমি মাতো না। কইছিলাম কিতা বুঝছো নি? যে ইটা অয়, ইটা অয় অহরহ ঘটের অখনকু। আর বাধ্যতামূলক ইটা মানে পরিমাণ শক্তি না হল, যা বিয়া শাদী অয় করা যায় না, কারণ ফ্যামিলিগত কুনু যায় ঝামেলা থাকতেও পারে, কুনু সমস্যা থাকতে পারে, অভাব থাকতে পারে, মানুষর অপূরণ থাকতে পারে, যার কারণে এখন মানুষ আনা লাগে সপ্তাহ বাদ লাগবে। কানো যে আমার ঘরো আমার মাধ্যমে ওখানো আর কি, আর কিচ্ছু নাই। আচ্ছা যাক, ইয়ে করইন, আমরা ইবায় যাই না, আমরা ভাই মাত আগ বাড়াইলাই। জি অয়, আপনার সব কথা বুঝতাম পারছি, তবে আমার বইনর লগে থুড়া বুঝি লই। ও বেটা, ও ফুত, উনি আবার নতুন করি কিতা বুঝতা, যেহেতু কইলা আগে আলহামদুলিল্লাহ, আমরাও কইলাম আলহামদুলিল্লাহ। জি অয়, ঠিক আছে, আলহামদুলিল্লাহ কইছি, এরপরে তো আমার বইনের সংসার করতো, তাইর লগে তো একটু বুঝার দরকার আছে। ও বইন, তুমি তো হুনলায় সবটা, কিছু মাতো। ভাইসাব, একটু ডবাই দিও। আচ্ছা, আচ্ছা, যাও, যাও, বাজি। তুমি আইও দেখ, যাও। আচ্ছা, যাও। আমরা খারাপ দেখলাম। আমরা খারাপ দেখলাম আমি। কিলা আমরা খারাপ দেখলাম? যদি বিয়া তোমার কারণে বা কিতা? আম্মার কারণে বিয়া ফিরবো, তে কিন্তু কিতা করবো কইতা পারলাম না। কোন নতিজা ঘটাই আমি কইতা পারলাম না, তেরা মিয়া। কিতা করবা? বুঝছো? তোমার দিন বুঝ লাগি দিব না কিতা? না, কিন্তু দিন বুঝ লাগতো কিতা? বারবার কইছি, বারবার কইছি, কাপড় কাটি লগে আনতায় না, ঘটনা ঘটাই বাড়িতে দিলে না। কিতা কইছে? কিতা কাপড় কাটি কইছি। শুনছো না? শুনছো না আমার? আমি তো শুনতাম কিতা? তুমি কিতা? এই বেটা, এই। তোর মা, এর মাঝে গার্জেন নানি, গার্জেন নানি মারাই দেয়। এই, ইসলামী শরীয়ত মোতাবেক আমি বিয়া করিয়া কবুল করি। দোয়া করো, বালা খবর লইয়া আইতো তারা। বালা খবর আইবো, তুই আগ গনিস না। আর যদি বালা খবর আয় না, রাস্তাত তো দিশা গোটাই দিব, দুইজনে জানিয়া রাখিও। হয়তো তুমি তোমার ক্ষমতা, মারো, মারো তোমার ক্ষমতা। বিয়া করা তাই তুই পাগলামি করিস না, না তোর কারণে বিয়া ভাঙ্গি কত বুড়া বুড়া লেটার। কতদিন কইছি, তোর বাসাত আমি চলতাম পারি না। আমার কিতা গুতা মারো রে, বাপে গুতা মারো রে। তোর মা শুধু লাগেছে কেনে? আচ্ছা, দুখাইলে কিছু মনে হয় না। মাসি যাবি যা, রাখো। কিচ্ছু করার নাই, কিতা করবায়? তুমি বুদ্ধিজীবী ইয়া করছো তা কিতা? ই বয়সে কি দরকার আছে বিয়া করার? আমার সেবা যত্ন আর আমার এসব দরকার আছে বেটা, আমি বুড়া অইছি, তুমি মরি যাও, তুমি মরি যাও। এই আমি বুড়া, মানুষ বুড়া অইলে একটা মজার তরকারি আবার গুতা মারো। তোমার আমার বিয়া ফিরিয়ে দিব, তোমার মুখর হাত। বিয়া তো ফিরবো তোমাদের কারণে। মুখখান বন্ধ করো। চুপ, চুপ। এই, এই বেটা, এই বেটা, তোর মা কইলাম, বিয়া তুই করিস না, তোর মা কইলাম। কি জাত ফেম উছলিয়া পড়ছে, দেখো চিন্তা করি। কিছু কইলে বেটা গুত করে উঠে, গুত করে উঠে। ভাইসাব, ও দেখে নি, কিলা হালত লাগাইছে। ইখানে বিয়া করা সম্ভব না ভাইসাব। কেনে? ফুয়া ঠিক আছে, কিন্তু ও বেটায় দেখছো নি? মানে, ই বয়সে কত ছোট ফুরিরে বিয়া ফুয়ার বাপ। করছে। আমার বেটার চরিত্র ভালা লাগে না। আমার যে বয়সে ছোট ফুড়ি, আর ই বাড়িত আমি কিলান বিয়া করি যাইমু? আমি ইকানো বিয়া করতাম না। ওরে বইন, তুই অবশ্য ঠিক কইছত। অখন কিতা করতাম, অখান ক। কিতা করতায়? তুমি না করি দেও, কারণ কওয়া যায় না, আমি যাইমু পরে, বেটা যদি আমার লগে উল্টা পাল্টা কিছু করে। ঠিক আছে রে বইন, বুঝছি। তে এক কাম করি, আপাতত যেহেতু আইছে, চা নাস্তা খাওয়াই তারে বিদায় করি দেই। যেলান পারো বিদায় করি দিলাও, ইখানো অইতো না, না করি দিও। তে আর হুন রে বইন, তে আর কি আমি গিয়া ডাইরেক্ট না কই দিমু বুলে, আপনার বাপর স্বভাব চরিত্র আমরার গেছে ভালা লাগছে না, ই বিয়া অইতো না। তুমি তো সুজা গিয়া কই দিতায় না, চরিত্র ভালা না। আচ্ছা, কই দিও, কই দিলে কই দিছো। আচ্ছা ভাই, তুমি কও চাইন, আমার থাকি বয়সে ছোট অউ বেটি, অউ বেটিরে মা ডাকমু কিলান, আর অউ বেটির লগে সংসার করমু কিলান? সম্ভব না। আও। ঠিকউ কইছত গো বইন, তে আর আইও, গিয়া ডাইরেক্ট না করি দেই, বুলে আপনার ইখানো অইতো না আমরা। চল। ইয়াল্লা। যাই হোক, কোনো অসুবিধা নাই তো, জি না, জি না। আচ্ছা, যাই হোক, আসলে কিলা কইতাম, দামান বেটা, তুমারে আমার পছন্দ লাগছে। আলহামদুলিল্লাহ। তুমার মাত কথা। সালাম করো, সালাম করো। না, সালাম করা লাগতো না। ওই, ওই, ওই। তবে রে বাবা, এ বেটা। তবে রে বাবা, একটা সমস্যা আছে। জি? আর? তুমার বাপর স্বভাব চরিত্র দেখিয়া আমরার গেছে ভালা লাগছে না, আমরা ই বিয়াত রাজি না। আব্বার কোন স্বভাব চরিত্র? কিতা, কিতা, আব্বা কিতা করছইন? মানে আপনার আব্বায় যেটা করছইন, কে ভাঙ্গিয়া কইতাম আসলে শরম লাগে। দেখুন চাইন, আমার বইনর থাকি ছোট আপনার আম্মা, এই বিষয়টা আমরার গেছে একটু খারাপ লাগছে। আমারও খারাপ লাগছে। আমি বারবার কইছি, আমি বারবার কইছি, ভ্যানিটি ব্যাগ এগুলো লগে আনিও না, ভ্যানিটি ব্যাগ এগুলো লগে আনিও না। আমি বাচ্চা কি কত টাকা কইনা দিছইন, আমার বাপে কত টাকা কইনা দিছইন, একটা কইনা আমার দিছালাও সব দিন কইনা করছে, খালি তানি কইছইন, আপনে খালি কইছইন আমার আব্বা ভালা লাগছে। আমার আর খুব লাগবো, খুব হারাম করি লিছি। আমার জান খান দাও বাড়ি দিয়ে দে। ও বেটা, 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 আমি আপনার কাছে হাত উঠে কইলাম, যেহেতু আমার তো ভালা লাগছে, আর আপনারও ভালা লাগছে আমার। আরো ধরতে এখানে। আমিও পাও ধরো, তুমিও পাও ধরো। এ বেটা, বেবাটি মাত, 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 না, না, মাত, না, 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 না। খাইতে পারে। দেখউক্কা, তার লগে আল্লায় আমার হুজা মাইয়া দিছইন। আর আমার পয়লা বিবি মারা গেছইন, যার কারণে আমি আনছি। আর আমার একটা ভরণ পোষণ সেবা যত্ন দরকার আছে, এই বয়সো। আমি কিতা অন্য বাড়ি গিয়া কইতাম নি, আমারে গরম ভাত দেও, গরম আল্লাহ, ভাত দেও। ও জুড়ে তো আমার লগে মারে একটা। আমি না কইতাম। আমি আপনার বইনে আপনার টান দিতে টান খাইতা, টান চলতা। ইনো আমি আপনারে আসলে বুঝাইতে পারলাম না। আমি ডাইরেক্ট আইয়া আপনারে কইরাম, ই বিয়াটা আমরা ইনো দিতাম না। আমরা একটু সমস্যা আছে, সমস্যাটা তো আমি কইলাম ভাঙ্গিয়া। আমার কোনো সমস্যা? আপনার কোনো সমস্যা না। মাই না, ওরা বুড়া। ভ্যানিটি ব্যাগ আমি বারবার কইছি, লগে আনতো না, লগে আনতো না। মাইতো না। আজকে বাইরে গেলে গোল্লা টালি দিব, আমি শর্মা। কিতা? গোল্লা আমি সব বেজারি। আপনার ওয়াল ভাঙতো না। এই সমস্যা করুন, অসুবিধা নাই। আপনার ওয়াল ভাঙলে পরে দিব। আমার ওয়াল ভাঙলে তো আপনার কইলে ও বাবা, তে তো আর আপনারা কিছু আরো যায়নি। আমি একটু না, না, না। দূর, ক্ষমা করবা, ক্ষমা করবা, যাউক্কা, যাউক্কা। এটা তুমি কাটো কি? ইয়াল্লা, এই তো বিপদে পড়ে গেলাম রে বইন। ইয়া রে বইন। কই থেকে এলো? কি অবস্থা? বাপ রে বাপ। ও তো বাইরে ভিতরে মার্ডার হয়ে গেল কিনা? আমারে তো মামলার আসামি বানাইলো নি, গেছে নি? যারে তারে বাড়িতে লইছে, হ্যাঁ? বুঝি আনতায় না নি? আমি জানি নি রে বইন, ও যদি মানুষ চিনিলি। এরা রায়বারের মাধ্যমে প্রস্তাব পাঠাইছে, আইছে, কইন্যা দেখছে। ওখান যে বাপর স্বভাব চরিত্র খারাপ, এখানে আমরা জানি নি রে বইন। কেন এ মাই শুরু করছে? ঘরো গেলে না জানি কি তৈবা। আল্লাহ, আমার বাপ বেটা যুদ্ধ করে। আর না জানি আল্লাহ বাঁচাইছো। ও বেটি, শায়লা। ইনো বইতাছ কেনে রে পুত, তুমি মন বেজার করিয়া? না আব্বা, এমনে ভালা লাগে না। কিতা অইছে রে পুত? কুনু সমস্যা নি? না আব্বা, কুনু সমস্যা নাই। ও বেটি, আব্বায় এখান কথা কইতাম আছলাম রে পুত। অউ যে এক বিয়ার মাত কইছলাম, অখানর কিতা করতাম রে পুত? তারারে আইবার কথা কইলি তো। অয় আব্বা, আপনে তো খালি আপনারটাউ বুঝলা, আমারটা বুঝলা না। আর বুঝতেও পারছেন, আমি তো আপনার আপন ফুরি না, আমি তো আপনার সৎ ফুরি। ও বেটি, খালি জন্ম দিলে যে আপন ফুরি অয়, ইলা তো কুনতা নাই রে পুত। আব্বারে তো ভুল বুঝবায় রে পুত। আমি তুমারে জন্ম দিছি না তে কিতা অইছে, তুমারে তো আমি হুরুতনে লালন পালন করছি বেটি। বুঝলা কিলাখান আব্বা? বুঝলে তো আপনে আমার মনর কথা জানার চেষ্টা করলা না, যে আমি কিতা চাই। হুনো রে পুত, আমি তুমারে কুনু সময়ও সৎ ফুরি ভাবছি না রে পুত, আমি আমার নিজর ফুরিউ ভাবছি। আর আরোকখান কথা রে পুত, দামান গুতা খুব ভালা রে পুত, আমার খুব ভালা লাগছে। আইউক দে রে পুত একবারটা, আর দেখিলা পুত, আব্বার একটা দায়িত্ব আছে না নি বেটি, তুমার এখান কান্দা লাগানি লাগবো না নি? না আব্বা, ই কথা কইবা না। আপনে কুনু সময় আমারে আপন ফুরি ভাবছইন না, সব সময় আমারে ভাবিয়া আইছইন যে আমি আপনার সৎ ফুরি। যদি বুঝতা, তাইলে আমি কত কথা, কত রকম ভাবে আমি আপনারে বুঝাইয়া কইছি, কিন্তু আপনে বুঝার চেষ্টাও করলা না। আচ্ছা, অইছে বেটি, অত তর্ক করিস না, মুখর উপরে মাতস। ময়না বাইচ্চার লাখান বুঝাইরাম বেটি, বুঝরে না। আমার তো একটা দায়িত্ব আছে বেটি, আমি তো দায়িত্ব পালন করতাম অইবো। তুমি যেতা চাইরায় গো মাই, ইতায় অইতো অইতো নায়। তুমি যেবায় চউখ ফালাইছো, ইতা চউখ ফালাইনি আমার অইতো নায় গো মাই। আব্বা, আপনার যদি কিচ্ছু নাই মনো অয়, তে আইয়া আমারে জিকাইরা কেনে? আপনার মনে যেটা কয়, আপনে ওটা করউক্কা। আমার মনে যেটা লয় ওটাউ করা লাগবো, এছাড়া আর কুনু ব্যবস্থা নাই। তুমি তো আমার খান বুঝরায় না, আমি তো তুমার বালা চাইরাম রে গো মাই, তুমার বালার লাগি মাতরাম, কিন্তু তুমি তো উল্টা বুঝরায় বাবারে। আপনে যদি আমার বালা চাইতা, তাইলে আমার খান আগে দেখলা নে আব্বা। আমারে না জিকাইয়া একটা জিনিসও গেলাগি না। হুনো, জন্ম দেউক আর লালন পালন করউক, মা বাপে কুনুদিন বাইচ্চার বাদ চাইতো না। আমি তুমার বালা খান চাইরাম বেটি, এর লাগি চাইরাম। বালা দামান পাইছি, বালা দামান গুতা দেখিয়া দিলে। কোনদিন আমার বালা চাইছলা আব্বা? সব সময় গো মাই, মাই গো আমারে ভুল সারাটা জীবন ধরিয়া খালি আমারে সৎ ফুরির লাখানো দেখলা, আপন ফুরি আর ভাবতে পারলা না। ও ঠিক আছে, যদি মনে করস বেটি, আমি তোর সৎ বাপ, তে অখানো থাকিস, সৎ বাপও বালা। তবে এখান কথা, তুমি রেডি থাকিও, তারা আইবো তুমারে দেখাত, অউ আমার ফাইনাল কথা। ইটাই যদি ফাইনাল কথা অইবো, তে আর জিকানিত আইছলা কিতার লাগি? যে আমি রাজি কিনা না রাজি? খালি কইন আপন বাপ, আপন বাপ। আপন বাপ কিওর? সৎ বাপর লাখান আচরণ করইন, আমার লগে ব্যবহার করইন। আব্বা, বারোই যাও, বাবা, বারোই যাও। দিন মাদান বানা রে বাবা, মানষর বাড়ি যে সন্ধ্যার সময় গিয়া উঠতায় নি, মানষে কিতা কইবো? কইবো, ইতা টাইম টেবুল, ইতা বাদ। আও। বিসমিল্লাহির রহমানির রহিম। বাবা, পাঞ্জাবি ইন করিতাম নি? না বেটা, পাঞ্জাবি আবার ইন করো নি, কসাই। পাঞ্জাবি ইন অইলে কিতা করতে? আও, বিসমিল্লাহ। বিসমিল্লাহির রহমানির রহিম। কিতা বেটা? তোমার ভ্যানিটি ব্যাগ লগে কেনে? তুমিও কিতা ভ্যানিটি ব্যাগ ইগু না লইলেও অয় না নি, ইগু তো ইয়াও না কেনে করো? এগুলো ওখানে নিতাম না নি। আচ্ছা, ইগু লাগতো না, ভ্যানিটি ব্যাগও দরকার না, ওগু তো ইয়াই যাও, ওগু তো ইয়াই কিতা? কোনটা? তো ভ্যানিটি ব্যাগ। ও ভ্যানিটি ব্যাগ লগে কিতা লাগিবা? ও লগে কিতা লাগি? আচ্ছা, দামান, ইগু ভ্যানিটি ব্যাগ না, ই তোর মা বেটা, বিয়া তো একটা সীমা আছে, বুঝছস নি? যা, মা, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ইয়া, 3 নম্বর আরো হালকা করি লও, যাও। ও ভাই, আয় বেটা, আর লাগতো না বেটা, আমার ওই একজনের দরকার আছিল, আনি লিছি। তোর মা থাকলে তো আর বিয়া করলাম না, ওদের বুঝছস নি? তোমার ফুয়া সবসময় আমারে অপমান করে। কিতা? অপমান করি? আমি অপমান করি? এই পর্যন্ত যতখানো বিয়া দেখাত গেছি, কার কারণে? কম বেশ আমারে মোটামুটি চয়েস পছন্দ করিলায়। করিলায়, আমার মুখে দিছে, ইয়া তো তারা দয়া মায়া আমায় যা করিলায়, কিন্তু তোমার কারণে, এই খণ্ডনীর গটির কারণে কিন্তু বিয়াটা ভাঙবে আব্বা। আব্বা, ব্যাগ থুয়ে যাও কিন্তু। আল্লাহ, আমি যাইতাম না, সুজা মাত। কিতা কইবা, শুনা, হুনো চাই। এখন আস্তা একটা মানুষ তো ইটা করবে ভ্যানিটি ব্যাগ। হে রে, তোর চকুত কিতা অইছে রে? ভ্যানিটি ব্যাগ কছ নে, আম্মা জান কইতে পারস না নি, আম্মু কইতে পারস না নি? ইলা ডাকলে কিতা সুন্দর করি? ইটা কিতা কইতাম রে, না, কইছে তার। এরে তুই যাইতে নায় নি আমায় লইয়া? আমায় লগে নিতে নায়? তোর মা লগে থাকলে আমায় নিতে নায় লগে? না, নিতাম নায়। ঠিক আছে, যা তুই। বাবা, তুই তো একলা বিয়া করিয়া, তুই তো বিয়া করিয়া লইয়া আইবি, যা। আমি যাইতাম না। আমি তোর মা ছাড়া যাইতাম পারতাম না রে বাবা, কারণ আমার একটা সেফ বেসেফ আছে। আর তোর মা লগে থাকলে মাতর একটা বাইল ভাই, আলাদা একটা মাতর ইয়ে হয়। কিতা? তুমি চাও না নি? তোমার ফুয়া বিয়া করতে তুমি চাও না নি? হি? আমি তো চাই রে বাবা পুত, কিন্তু তোমার বাপে তো গিয়া বেজাল লাগাই দে। আব্বা, তুমি তানরে ছাড়া কিতা যাইতা না নি? আমারে এখান কথা কই দাও। আমার কাছে ইয়া কও আব্বা। ওই যে তুই বারবার কইলে তোর মার মনো কষ্ট লাগে, আর কষ্ট লাগলে শালো মন নারাজ অই যাইবো। এই কষ্ট যে আমার যে সর্বনাশ অয় ভাই, এখান বুঝতে চিন্তা করো না কিতা লাগিবা? এতে এখান কথা কই, মনো কর গেছস রাজার ফুরি বিয়া করাত, রাজার ফুরি বিয়া করাত গিয়া তুই একলাও গেছস, তা ঢুকলা গেছস, তা সবরে লইয়া গেছস, অইছে না মূলত কিতা? উচিল্লা আইবো, এরা লাগি অইছে না। আসল কথা অইলো গিয়া, ই বেটির রিজেক তোর ঘরো নাই। অউ অইলো গিয়া মেইন কথা, বুঝছস নি? আর অনে দুষিস না। মানে তো, শুনা মাই, তুমি চাও না তোমার ফুয়া বিয়া করতো? ওই, আমি চাই। চাও। আলহামদুলিল্লাহ, ওই যে শুনা, আমি তো চাই। বাপ তো দূরে কইলাম। তো তুমি যাও কি গো? আচ্ছা, তে আমি যাইরাম কি? এই, অনো খাড়াও, অনো খাড়াও তুমি। তোরে নু কইছি তোর মা ছাড়া আমি এক পাও আগুয়াইতাম পারি না। আমার একটা চেপ বেশি আছে কইলাম বুঝি। কিতা করছে? এ রে, কত জায়গা তোরা? আর তোরা ইয়া কইছি। আর তোরা ইয়া কইছি। এই, এই, আমার হাত, আমার হাত, আমার হাত। আর তোরা ইয়া কইছি। দূর বেটা রে, বাদ কেন? আমার হাত তুই বালাই। আর তোরা ইয়া কইছি। বাদ কেন? আচ্ছা, আমি কইলাম তো আমি যাইতাম না। এরে হুনো, তুমি বাইতো না চাই, আমি কইলাম। তোমার হুকুমে হুকুম নি, আমি তোমারে কইছি লইয়া যাইতাম, তুমি অতটা মাইতো না। বাবা, তোর তাই যখন তার নিজর ইচ্ছায় যখন তাকতা চাইরা, এরপরে কিতা লাগি তুমি ইয়া আল্লাহ। কেরাং লাগি এটা নিতে তোর মারে অনো একলা থুইয়া যাইতাম নি বেটা, ই কিতা কস? ইয়া আল্লাহ, আমার শ্বাস নিঃশ্বাস বন্ধ অই যাইবো, তোমারে একলা থুইয়া গেলে এটা কি জাত? খবর কিতা যাবে নি লইয়া? না, কিতা তো একলা যাইতাম নি। ও বেটা, হুন, আমারে সারা যদি রে বাবা, তোরে কেউ কইনা দেয় না নি, বাবা বিয়া করিয়া লইয়া আইও, ঠিক আছে, আমরা যাইতাম, মাই। চল, চল। বাপ সারা দিব নি করি। দিব না, বাবা, তুই একলা বিয়াটা শাদি করিয়া তুই ঠিকঠাক করে লইয়া আইস, বাবা, আমি যাইতাম না। আর চল, আমি কেন যাইমু, তুমি যাইতে। আচ্ছা, যদি ইকানো যাইমু, ঠিক আছে, তোমার কথা মানি নিমু। যদি ইকানো গিয়া যদি আজকে 19-20 অইবো, ঠিক আছে। বিয়া ফিরবো, কতলা করি দিমু, কতলা করি দিমু, তো একজন জানি, কতলা করি কাম করো। কতলা করি দিমু। আইয়া দা লইয়া লগে, ফটো তুই এক মানে, মুই যাও, কিতা পাতি আছে। আইয়া দা লাগতো না, আইয়া দা লাগতো না, কিলা হুনো, একজন না, দুইজনরে মারিলিও। তো উঠে তুমি আদায় পাই দিবা। দুইজনরে, মরার সময় একলগে মতায় দুইজনরে। এরে বাবা, ও প্রেম ফিরিতি রে আল্লাহ, কই থাকি যাইছে। আটো। আটো। সালাম আসুন সপ্তাহ। দরজাখানা যাইলা, দরজাখানা যাইলা। আটে, আগে যাও আমি। কুনু কই হামাইতো না বাঘ। আমি কইরাম আমি যাওয়া লাগতো না। তুই মসুর মাইম নুয়াই বলে পরে। যাও, যাও, আগে যাও, আগে যাও। আগে দিতাম, আহ। ওই রাম করে দিলে না, না, তো সুন্দর লাগতো না। আও। বুঝলাম না, আপনারা দুইজন আইলা, গার্জিয়ান আনলা না, বিষয়টা কিতা? জি, গার্জিয়ান তো অবশ্যই আনমু। এরা তাই আগে আমরা আইছি করার লাগি যে আমরার পছন্দ লাগলে আমরার গার্জিয়ানরে, আমার আম্মার আব্বার একটু বয়স বেশি, পছন্দ লাগলে তান তানরে আনমু, আর না লাগলে তো মনে কইলো আমরা কোনো শেষ করিয়া গেলাম ওখানে। ভাইসাব, তোমার কিতা পছন্দ হইছে নি? পছন্দ হইলে তো আব্বা আম্মারে আনাইতাম, কথা মাতিতাম, আমি কইতাম। ও বইন, তোমার পছন্দ হইছে নি? অইলে তো ভাইয়ে মাত কথা আগুয়াইতাম। ভাইসাব, ঠিক আছে, কিন্তু দামান নু বেশি কালা লাগে, আর কথা জানিয়াও নি আনছইন নি। আচ্ছা রে বইন, ভাইয়ে জিগাইরাম। জিও, দামান বেটা, তুমি কিতা করো বা? আমার একটু ব্যবসা আছে আর কি, তা রইদর মাঝে, রইদর মাঝে সারাদিন থাকা লাগে, একটু রইদর একটু ইয়ে আর কি, বুঝছেন? এরা ব্যবসা আছে, ব্যবসা করে। একটু আইরাম, আপনি একটু থাকুন। বুঝলাম না ভাই, তুমি কিতা ব্যবসা করো খুলিয়া কইতে শেষ, ই আমতা আমতা করায় না। দূর অই, তারে যদি কই আমি রইদর মাঝে থাকি, বিলর ব্যবসা করি, মাছর ব্যবসা করি, মনে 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 করবো, মনে হয় আমার ব্যবসা ছোট মোটো। এটা না পাত্তাই তো, এটা ব্যবসা, ব্যবসা কইও থাকা ভালা। বুঝছি তো, তারপরে হাছা কথা কইতা নাই। হাছা কথা ঘরো গেলে তো দেখতে পারবো। তো ইটা লইয়া তো সংসারে অশান্তি শুরু। কোনো অশান্তি কিতা অইতো, শুরু অইতো? পছন্দ লাগলে অইবো, না লাগলে নাই। দামান ইগুরে আমার ডাকাইত ডাকাইত লাগে, অত সুবিধার মনে হয় না। ঠিক কইছত রে বইন, আমিও যখন প্রথম দেখছি, আমার গেছেও দেখিয়া ডাকাইত ডাকাইত মনে অয়। অখন কিতা করতাম কও? না করি দিলাম, না করি দিলাম। না কই দিলাই? ওই, ইগু যদি অইতো না। ঠিকও কইছত তুই, না কই দিমু গিয়া। তাইলে আপনারা অন্যবার দেখিলাম। হ্যাঁ, এই। তে চল, যাই। এরে হুনো, আপাতত তুমি গিয়া ডিরেক্টলি ইলান মাতিও না। তুমি গিয়া কইও যে আমরা আপাতত একটু সমস্যা আছে, পরে জানাইমু। আচ্ছা রে বইন, ঠিক আছে, গিয়া কইমু নে, আমরা পরে জানাইমু। আচ্ছা রে বইন, আর অখান কথা তোরে না জিগাইয়া পারাম না, কছাইন আমারে, ইগু দেখলে কইলে ইগুর সমস্যা, আর ইগু দেখলে বাপর সমস্যা। ইলা যদি প্রত্যেকগুরে খালি সমস্যা সমস্যা কর, তে তোরে দিতাম কার টাইম? ভাইরে কইতে না নি, এগু তো দিতে অইবো তোরে তুলিয়া। আমি কিতা করতাম ভাই, তুমি নিজেও তো দেখরায়, একটা না একটা সমস্যা থাকে। দামান পছন্দ না অইলে আমি কিতা করতাম? ভালা লাগতো দেখা যাইবো না, অখন ইটা না করো, আও, আও, ইটা আগে শেষ করো। আচ্ছা রে বইন, বুঝছি তোর সকল কথা, আয়, অখন গিয়া তারে না করি। তুমি সবটা খুলিয়া কইও, নাইলে তো তারা একজনে বইন দিত, সবটা জানিয়া দিত না। দেখি, ওলা দিলে দিল, না দিলে নাই। আপনারা একটু কষ্ট দিলে এটা। জি না, সমস্যা নাই। কিছু মনে করবা না। বিষয়টা অইলো গিয়া, আমার বইনর লগে গেছিলাম একটু মাত আলোচনা করছি, আমরা একটা পারিবারিক বিষয় একটা আলোচনা করতে হইছে। আমরা আপনারে জানাইমু নে, অখন এক কাম করো, আপনারা যাউক্কা দেখি। আচ্ছা, সমস্যা নাই, এখান ঠিক আছে, আপনারা জানেন জানি। ইনশাআল্লাহ। আমার ঠিকানাটা, ফোন নম্বর তো আছে, আপনি ইয়ে করবেন। জি, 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 আপনার ঠিকানা। চিন্তা করবা, চিন্তা করবা, দেখবা জি। জি, আচ্ছা, আপনার ঠিকানাও আছে, ফোন নম্বর জানাইমু নে। কষ্ট করলা, হ্যাঁ? কিছু খাইলা না? জি না, জি না। আচ্ছা, সালাম আলাইকুম। সালাম আলাইকুম। ইয়া আল্লাহ রে, বইন, ভাবছি সবটিরে তো বিদায় করি দিলাম। এগু ডাকাইত, এগু সিধা, কিতা হইছে? যাই হোক রে বইন। তোরে এগু বালা ফুয়াটাইন দিলাইতে পারলে আমিও শান্তি। ইলা কতদিন বাছাবাছি করলাম। ভাই সাহেব, তুমি ওই যে বিয়ার মানুষজন বাসাত আনো, যদি কেউ বিয়া করে, আনার সময় দেখি ওখান ওখান, তুমি দেখো না আগে। বইন, আমি কিতা কইতাম? আলহামদুলিল্লাহ ভাই সাহেব, আপনার মাত কথা আমার খুব ভালা লাগছে, খুব সুন্দর লাগছে, আপনার কথা খুব পরিষ্কার, কোনো ঝাপসা নাই। জি, বুঝছি। তো ইয়ো বিয়াই সাহেব, মাল সামান না, ইটা মানে টাকুক যায়নি বাড়িত? ইয়া আল্লাহ, আমার 3 টনি 7 টনি টাক ঢুকে গিয়া আমার ওই শেষিত লাগে। আচ্ছা, আচ্ছা, তে তো ঠিক আছে, সহজে পাঠাইতাম পারমু টাকা। জি, রাস্তা বড় আমরা। জি। আচ্ছা, আচ্ছা, তে অসুবিধা নাই। টাকে পাঠাইলেই মনে নাকি? জি, টাকে হোক, আর যেলা সুবিধা হয়, আপনার ওলা পাঠাই দিবা। ও, আমার ঠিকানাটা লিখা দিলে। দিমুনে, লিখা দিমুনে, লিখা আপনার দিবা। সম্পূর্ণ ঠিকানা দিবো, ওটা ঠিকানা। জি, হোক আব্বা। তো মানে মাথা আব্বা, তোমার আল্লাহ দোহাই দিলাম। ইখান বিয়া উপরে একটা ফাইনাল হয়ে গেছে। আল্লাহর হুকুম হইছে। ঠিক আছে, না, মুই আমার মাথায় তো, মানে, তুমি বললাম, নামটা লইও না। সর্বনাশ হয়ে যাবো। ঠিক আছে? বাচ্চা লইয়া যাও। এই বেটা, বেটা, বাচ্চা। গাড়ি, খুঁজো রাস্তা বড় নি, গাড়ি এইগুলো আমার মাথা। এই নামে কিতা তো গজব নি। বললাম, না, মাথায় না। আচ্ছা, ইয়ো, বিয়াই সাহেব। কুনতা বুঝলাম না, বিয়াইন সাহেবরে লগে আনলা না। একটা ফোন উন না লাগাইয়া দৌকা, মাতলাম নে আমরা। বুঝলাম না, আপনে অউ কিতা কইন? আমারে দেখরা না নি, আর ফোন কারে দিতায়? আড়ি ভাঙ্গিলি যে। হ্যাঁ? কিতা কইছে? মুখখান তো যেমন হান্দা তাতে তো ধরলাম না। তুই বেটা। ও বা, কাবার দাও, কাবার দাও। ফিস কি গেছে? কাবার দাও। না, না, কাবার দাও না। বিয়াই সাহেব, বিয়াই সাহেব, ও কে আমরারে একটু পরিচয় দিলে ভালো হইব। না, বিয়াই সাহেব। আমার ছোট বোন হইল। তোমার বইন তো তাই জামাই বাড়ি বেটা। জি। তাইরে কই পাইতায়? ই তো আমার, আপনার বিয়াই, আমার ফুয়ার মা। বিয়াই নি? জি। সুবহানাল্লাহ, সুবহানাল্লাহ। বরকত মত দোয়া কিতাব। ও ফুত, শাইলা। পারবায়নি রে ফুত, ই করো, ঘর করতায় গিয়া তুমি? ইয়া আল্লাহ, ও বিয়াই সাব। আল্লাহ করাইতা, আল্লাহ করাইতা। আল্লাহ করাইতা। তোমার হরি, তোমার তনে ছোট রে ফুত। ইখানো তুমি চিন্তা করিও, তোমার লগে যেছা তাত কম্পিটিশন করবা তোমার হরিয়ে। জি না, মায়াবীর আছইন। না, না, ই কিতা কইন, ইয়া আল্লাহ, ইলা কুনু কথাও নাই। ইলা মায়াবীর আছইন। মায়াবীর আছইন। এমনে মায়াবীর আছইন। বিয়াই সাব, আপনে বয়স্ক মানুষ, আমার তনে বয়সে অনেক বড় অইবা। আর আপনার চরিত্রর মাঝে ছোট মোটো একটা দাগ পাইলিলাম। আমার ফুরির কিতা রে ফুত? পারবা? মত নাই নি রে ফুত? জি? জি না, বিয়াই সাব, বেজার অইন না যে। তুমি ঠিক আছে। ওই যে আমার ফুরি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। কান্দিস না রে ফুত। বিয়াই সাব, সর্বনাশ করিয়া আসইন। আপনে মনে হয় গুরুস্থানর উপরে ঘর বানাই দিছইন। তাড়াতাড়ি এক ফুটা ঘরো পানি আনবে, আমরা ওরা তেল দিয়ে এটা আমার কান্দে। আইছে মাত্র ফুয়া খালি বড় কথা বলে, ডরাই গেছে, ডরাই গেছে। বিয়াই সাব, এটা কোনো পানি উনি নাই। আর ও বিয়াই সাব, আমার ঘর গুরুস্থানর উপরেও না। বিয়াই সাব, যাউক্কা গি, আমার ফুরি গুতার মাথা গরম, শালো মাথা গরম অই যিবো, আর কুনু অঘটন ঘটি যিবো। ইয়া আল্লাহ, তে তো জিন্নাত পয়লা লাগিয়া বইতাছে আপনার লগে। শ্বশুর আব্বা, আরে, সিদ্ধান্ত কিতা নিছো? আরে, আমার ইচ্ছা বাড়ি দেনগি। বলতে শুধু। আচ্ছা, আচ্ছা, যাই রে, হুতারে যাই রে, তুই, আব্বা, তুই যাই রে। সিদ্ধান্ত কিতা? সিদ্ধান্ত কিতা? আঙ্গুল দি হর, ও গড়বড়ে বাবা, এগুলোকে বড় জিন্নাত লাগাই, এর লাগি তুমি ডরাই গায় আছো, মানুষ জিন্নাতর কাছে তুমি লাগালি আছো। না বে, তাই না। জিন্নাতর কাছে তুমি লাগালি আছো। সেটা কান্দিস না, কান্দিস না। আচ্ছা, উঠি যাও, বিয়ে যাও। বুঝাই যাও। অপরাধ তো আমার নাই। এই বয়সে কি দরকারে বিয়েটা করলাম? তারা বিচার করলাম, আমরা ওই সময় না করছি, বিয়ে করি না, করি না। আমার কথা কইস না, বে। কথা কইরা শরম করে না নি? যাইন কি বাড়ি? চিনা বন্ধু আমার এখানে কোনো দোষ নাই, দেখো। ও বেটা, ও বেটা, তুই খালি তো আমি বিয়েতে আসছি, আমার বেটাটা করছে। ও বিয়াই সাব, মুল্লা উল্লা দেখাইছ না নি কইলা না? ইতা দেখা। মুল্লা দেখাও, মুল্লা তোমার উপরে দেখাও। আপনারা কি মুল্লা দেখাইন গিয়া তিনোজনে? যাইন। আমার সব ডর লাগি গেছে। আমি তারা বুঝাইতে পারি। মাথা না। তোমার কইছে লইয়া যাও, তোমার কাপড় কাটতে। আল্লাহ, আল্লাহ। তোমার ভ্যানিটি ব্যাগ লইয়া যাও, কইছি বা। কইছে লইয়া যাও কি? ইয়া আল্লাহ। কইছে লইয়া যাও, কইছে। ইয়া আল্লাহ। কইছে লইয়া যাও কি? ইয়া উঠো। আল্লাহ। উঠো। আল্লাহ, আল্লাহ, বড় উপরে ঘর পাঠাই, এমন ভুল করছে এটা। আইয়ো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি মানুষ ভালা। বাপর ফুয়া, কিন্তু তান কিচ্ছু পাইছি না। বুঝছি রে বাবা, বুঝছি রে বাবা। অখন রে বাবা, আমার ফুরি গুতার মাথা গরম অই গেছে, আর তোমার তানোর লগে অইতো নায় রে ফুত। আমি একটা কথা কই। আচ্ছা, কও। তাই যখন তানরে গরম মিনু মুখি, আমি তানরে মা ডাকতাম না। তোর হাতে ছোট বোন ডাকুন নে। তে বলে রাজু সুগা। মাইরে জোরে আমার রাখছো। বাবা, বাবা, আইছি রে, বাবা। ইয়া আল্লাহ, মা। ইয়া, ওইটা তো দেখলাম বেটি, হাসাও বে, ওখানটি রাগ করবে। ওখানটির মাথার সমস্যা বেটি। ও, ইতারে আনছো নি আব্বা আমার লাগি? ইয়া, মা বুঝবো ভাই। আমি তো কইতাম ভাই না বে। তোর ভাই, ভাই। জি, ভাই তো আছে। ভাই সাব, ভাই সাব। হ্যাঁ? ও দেখউক্কা, কে আইছইন? কে? ওই যে এদিন যে আইছলা, তারা আইছইন। আচ্ছা, এই যাও। ওয়ালাইকুম সালাম। কিতা বা? তোমার তানরে তো কইলাম আমি জানাইমু নে খবর, কিন্তু এদিকে আইছলা। জি ভাই, আপনে জানাইবা, জানাইবা কইয়া আসলে জানাইলা না। আমরারও বিয়াটা একটু ইমার্জেন্সি করা লাগে, আমরার ঘরো মানুষ নাই আর কি, আম্মার শরীর অসুস্থ কইলাম নি, আব্বা অসুস্থ। এখন দেখউক্কা, আপনারার যে চাহিদা, যে কোনো ধরনের চাহিদা আমরা পূরণ করিয়া দিমু, না কিতা? আম্মা এলা কইছিলেন। কোনো কিছুর অপূরণ রইতো না। সব কিছু পাইবা। আমরার কইনাটা পছন্দ লাগছে আর কি, তাই আইছি আপনার কাছে। ঠিক আছে, আপনারার কথা তো হুনলাম, খালি আপনারার তো পছন্দ অইলে অইতো না। আমার বইন রাজি নি, বইনরে তো জিগাইতে অইবো, আর হুট করি তো কোনো কিচ্ছু অয় না। আমার বইনর লগে আমি আলাপ করি, বইন যদি সম্মতি দেয়, তাইলে একটা দিন তারিখ না, এখানে আপনে গার্জিয়ান যে জাগাত, আপনে যে জাগাত গার্জিয়ান, ইনো বইনর কথা জিজ্ঞাসা করার তো দরকার অয় না। না বা, ঠিক আছে, আমি তো গার্জিয়ান রে ভাই, এগু তো ঠিক আছে, কিন্তু সংসার তো আমি করতাম না। আমার বইনে যারে লইয়া সংসার করবো, তাইরও তো পছন্দর বিষয় আছে। আপনে ওখান কইলিতা বুলে, আপনে ওখান কইলাউক্কা যে মানুষ ভালা আছে, সমস্যা না দিলে, ওখান বলো মাতিলাউক্কা, মাতলে তো আচ্ছা, আমার বইনর লগে আমি একটু জিগাই, আপনারা একটু সময় দেউক্কা আমারে। ভাই সাব, আপনারা মনে হয় আমরারে লোভ দেখাইলাইরা। আসলে আমরা লোভের মানুষ নায়, আমরা একজন ভালা মানুষ দরকার। অয়, অয়, ও আমার বইনে ঠিক কইছে। আমার বইন যেলা সুন্দর, আমরাও অলা একটা সুন্দর সুন্দর ফুয়া চুকাইরাম, যাতে দেখতে শুনে স্মার্ট লাগে রে বা। স্মার্ট আর সুন্দর দি কিতা করতা, পানি খাওয়াইতা নি, কইন চাইন। যদি টেকা পয়সা না থাকে, দামান্দে যদি রুজি না করে, বউরে যদি ঠিক মতো ভরণ পোষণ করতো না পারে, তে এমন জামাই দি কিতা করতা? আমার ভাই আল্লাহর রহমতে সব মুখে এক্সপার্ট আছইন। দেখউক্কা, সোনা আপনারার 20 ভরি, 20 ভরি সোনা দিমু, টেকা নগদ 10 লাখ টেকা দিমু। আপনারার তো বর্তমানে টেকা পয়সা না থাকতে পারে, এটা কইরা যে বিয়া শাদিটা কুলানির লাগি আর কি। দিলাইলা, বিয়া শাদিটা কুলাইলা, 10 লাখ টেকা আমারে পরে দিলাইবা। 10 লাখ টেকা দিমু নগদ, 20 ভরি সোনা দিমু, কাফিনটাও পর্যন্ত নগদ দিমু। ভাই সাব, টেকার অহংকার দেখায়, সোনার অহংকার দেখায়, তারার পক্ষে যাইতে কি, ইতা ইখান জীবনে সম্ভব না। না, ইখান কইন না জানি, ইখান কইন না। আমরা আপনারে ভালা লাগছে কিন্তু, আমরা কইনাটা ভালা লাগছে কিন্তু বারবার আইলাম। মুখো লাগাম দউক্কা, মুখো লাগাম দউক্কা। মাততে মাততে সীমা ছাড়া মাতিলিরা। কিতা আপনে লোভ দেখাইরা, কিতা লোভ দেখাইরা? 10 ভরি সোনা, 20 ভরি সোনা, 10 লাখ, 5 লাখ, ইতা আমরারে লোভ দেখাইরা নি আপনে? হায় রে হায়, দেখউক্কা লোভ কিতা, লোভ কিতা আমি বুঝলাম না, আমি তো কইলাম দিমু। আপনার দেওয়ার খেতা গুলাই, যাউক্কা আপনে। আপনে আমারে লোভ দেখাইরা। অইতো না, যাউক্কা গি আপনারা। লোভ দেখাইরা। বিয়া শাদি কিতা টেকা পয়সা দিয়া অয় নি বিয়া শাদি? দুইটা সুন্দর মনর প্রয়োজন। আচ্ছা, একটা বার চিন্তা করিয়া দেখউক্কা। না, আর কুনু চিন্তা না, বারউক্কা আপনে আমার বাড়ি থাকি, বারউক্কা। মাততে মাততে অতিরিক্ত মাতিলিরা। মাইনষে বইন ভাগনি টেকার লাগিন বিয়া দেয় নি? আবার যাইন দেখি, যাইন, যাইন না কেনে? জাগাও দরকার দিমু নে, জাগাও। আপনে যাউক্কা দি, ভালা আপনে যাউক্কা দি। কাবিনো জাগা দিমু নে, আমার আব্বা। আবার তো কও না, যাউক্কা দি অইছে। বেয়াদব কোথাকার। সমস্যা নাকি তাহলে? ওটা দিব, ওটা দিব, ওটা দিব। না করে এক কথা শুনেন না। ফাউল করবো। দেখছেন, আগেই কইতাম না, কোনো একটা সমস্যা আছে, ডাকাইত ডাকাইত লাগে, আজকে ব্যবহার দেখলাই তো। এ মাতিস না, মেজাজটা আনছে গরম করিয়া। কই থেকে দিতা নসির বইন। শালার রায়বার তোরে পাইলে তো এই আট, মেজাজ গরম হয়ে যা। অফিস কর। স্বাদ মিলছে নি বা? কিতা স্বাদ বেটা? স্বাদ মিলছে নি? মাথা গরম করো কেনে? স্বাদ মিলছে নি? কিতা স্বাদ, কিতা স্বাদ? বারবার খালি বারো বাসে কইতাম আমি। কইতাম খালি লইও না, লইও না, লইও না। ও কিতা অইলো? আর হারনে বাগছে বিয়া। বাবা রে, হুতে হুনো। তুমি কইছো বালা কথা, মানছি রে বাবা, তুমার লগে ফুয়া ফাংরার লগে তর্ক যাওয়াত নাই। কারণ ফুয়ার মাথা গরম অইযিবো, বাপরে এখান কইতো বেয়াদবি অইবো। বাবা, তুমি যুদি রে বাবা একলা কুনু আখানো গিয়া কুনু নবাব সলিমুল্লার ফুরি আনতায় পারো, আনিলিও। আমার রহমত না, আমার খুশি, তো দরজাও খুলা থাকবো দিনে রাইতে, যেবলা যে সময় বালা লাগে লইয়া আইও। তবে রে বাবা, আমি যাইতাম নায়, তুমার মাও যাইতা নায়, তুমার সমস্যা অইতো নায়, বিয়াও ভাঙতো নায়। মা তাইন ঘরো থাকইন না কেনে বা? কথা শেষ অইছে না, রাখ তুই আ। মাতো। যাইতাম নায়, কেনে যাইতাম নায় বাবা, বালা করা যাই, আরো বুড়া ধরে, আরো জিন ভূতর মুকিলর বাড়িত গিয়া যাই, আরো ডরাস, আরো এখান থনে আরখান মাতো। তবে এখান কথা। এই জব্বার! ওই বন্ধু, টাটা পড়ি গেছে। দেখাও লাগবো, তাইলে আমি যাই, যাই, যাই। কোন জাগাত বেটা রে? ও, তেরা মুখ মোটামুটি গাঁটি আইছিল, গাঁটি আইছিল। ও, বুঝছি, ও মানে টিমে গেল, ঘুমাতে লাগছে। এলা তুমি জড়াইছো, জড়াইছো। না, আমি জড়াইছি না। ওই বন্ধু, দোয়া করিস। তখন অপমান করে এলো গেছি। ভাই তো না, ফুয়া ফাঙ্গা। না, না করে দিছে, তা কিতা করতাম? বেটা, দিও না। এ বেটা, বন্ধু বান্ধব এ বেটা, দূর বেটা, তুই বন্ধু বান্ধবরে কওয়ার দরকার কিতা বেটা? তোর বিয়া অইছে না অইছে, ইতা কওয়ার দরকার কিতা? খানি লাগিছে, ইটা দাওয়াত দিতে অইছে। ইগে তোরে লইয়া আসতো নায় নি। তোরা বিয়া আছে। তোরা বিয়া আছে। উবা চাই। মাতিস না, কই যাবো। তেরা মা দেখো চাই, ধরছি নি? ওই ধরছো মা তো। খবরদার তেরা মা কইবা না, জীবনে কইবা না। হ্যালো, ওয়ালাইকুম আসসালাম রহমতুল্লাহ। কিতা তুই দেখো চাই? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কইনা দেখতে কেমন? বাহ, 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 মাশাআল্লাহ। অতদিন বাদে মনো অইলো নি রে বা আমার কথা খান্তা কও চাই। কুন আমলো কইয়া তুই? আচ্ছা, এরে হুনো আরো খান কথা। তুমি তেরার হকল চায় সমস্যা সকলতা খুলিয়া কইছো নি ভাঙ্গিয়া বুঝাইয়া? আচ্ছা, তারা কিতা কইছইন? বাহ, শুক্রিয়া, বড়, বড় সুন্দর মনর মানুষ। তে কইও, এরে আমরা তিনজন যাইমু, তেরা মিয়া, আমি, আর তেরা মিয়ার মা যাইমু। ওই, ওই। কুন দিন আইতাম তে? কালকে তো বেশি দেরি অই যায়। কইছলাম আজকে আইও, ওই হাকমর কান্দাত আছলাম, একবারে কান্দাত আইলাম নে, টমটমর উপরে উঠিয়া। আচ্ছা, আচ্ছা, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, ও যে মনাই মিয়া, মনাই ঘটক, এ তো বালা বিয়া শাদি মাত মাততো পারে, বালা সুন্দর লাগাইতো পারে, তার কুনু জাল বেজাল নাই, সলিড হাছা যে সুন্দরে। তো মাতিছলাম তুমার কথা, এখন নাই ঘুমিলাইয়া কইছে। হে তো জানে তুমার খবর, আমার খবর, তুমার মার খবর, হে সবটা হুনিয়া খুশি অইছে। তুমি বেড়ে বেড়ে কথা কইলা কেনে? ইটা তুই যাইবো কিতা বেটা? ইটা তুই গেলে তুই। আমি তান কথা কইরাম বা। এরে বিয়াদবর ফুয়া আবার কস নি তোর মারে ভ্যানিটি ব্যাগ, বুঝছস নি? আইজ ইবান তোরে আমি মানি ব্যাগ বানাই ফেলাই দিবা দিয়া কইলাম, বুঝছস নি? হুন, তারা তোর তনে কইছে যাইতা কইছে। কইছে যে একটা লইয়া আইও। আল্লাহ গজব পড়ি যিবো তুমার উপরে। কসমাই গজব পড়ি যিবো আল্লাহ তুমার উপরে। আমি আইমু তেরা, আমি আইমু তেরা, আমি মা আইবো। ওই, ওই। আচ্ছা, আম্মা তাইন যাইতা কইছইন দেখান। এ বেটা, তারা যাইতা কইছইন না নি গো? মাতো না কেনে? তারা কিতা কইছে? ওই যে আপনারাও তে ব্যাপারটা বুঝাও না কেনে? আমি ছাড়া গেলে কিন্তু এখন বুঝাও না কিন্তু। এ বেটা, তারা মানছে তো, কুনু বেজাল নাই তো, রাস্তা ক্লিয়ার, কুনু কুয়াশা নাই। আমি যাইমু কি গো? ওগো, ওখান ছাড়িয়ে যাবে তুমি। এ রে, কিতা কইলে? তোর মারে ওলা একলা পাঠাইতাম, ইটা কিতা মাতস? ও, প্রেম, ভাইয়া পড়ে, রে, প্রেম, ভাইয়া পড়ে। এ রে, আইজ কিবা তুমার বিয়ার সাথ কিবা মিটাই আইলে তেরা মিয়া, বুঝছস নি? কেন ঠাট্টা করবো? যাও। কুনানো কুন বলদে দুষ মারি ফালাইবো তোর মারে। আচ্ছা, যাও। তুমার ফুয়া কথায় কথায় আমারে অপমান করে। আমি যাইতাম না। না, না, তুমি রাগ করো কেনে, ঠিক। দুই দিন অন্য অন্য। এই মাতিস না, আগে যা, আগে যা, আগে যা, আগে যা, আগে যা, তাহলে না বেটি, অপমান হইছে। আও। দেখছো নি কিতা হইছে? বাজারে গিয়া মিষ্টি পানি খাওয়াই, খাওয়াই। এ পড়বে রে। তোমার লাগি অপমান অওয়া লাগে দেখিও। যা, খাও তুমি, তাই পুরা ফাঙ্গা না টানছি। এক কাম করি। নিজর মা, তারে কই। কান্দে কই আমরা চাচি। চাচি বলছি। টানতে নি, আমার ভাই বউ বানাইতে আমি। ওরা বেটা ফুয়া কেন? আমার ভাই বউ ঘরমু কিলা বেটা, হোসাইন, আমার ভাই কিতা লাভ? তুমি কই দিও, তোমার মা কই দিও। কিছু মনে করি না, গেলা তুমি। জি আচ্ছা, জি আচ্ছা। ইনো আর কইতা কিতা, মানুষ তিনজন না ছয়জন, আপনার সমস্যা কিতা? দামান বেটা আইবা, দামান্দর মা তো অবশ্যই আইবা, আর আপনে আইতা, ঠিক আছে? আপনে দামান্দর বাপ আইবা না কিলা? ওকে, ঠিক আছে, সমস্যা নাই। জি, আচ্ছা। ওকে, তো রাখি। জি, আসসালামু আলাইকুম। টাইম গেল। তার ভিতরে হেজা আমাইল দেখি আজকেও আইতা পারি না, বুঝলাম না। এ ভাই, সীমারে তো দেখাত আজকে আইতা। আজকে? ও, সীমার ওই যে মনাই চাচা আছইন না? মনাই চাচার লগে মাতিছিলাম যে দেখিও আমার বইনগুর লাগি কোনো বার পাওনি। ও তাইন আজকে ফোন দিয়া কইরা তাইন গেছইন গি হসপিটাল। এখন দামান্দরে তারে কইলিছইন যে আজকে আই, আমরার বাড়ি ঠিকানা তারা দিছে। যেহেতু কইলিছে বেটায়, বইনগুরে বিয়া দেওয়া লাগবো। বুঝছি। দামান্দে কিতা করইন তে? দামান্দর একটু সমস্যা আছে। সমস্যা কিতা? আমার বইন সীমারও তো একটু সমস্যা আছে না? সিধা কইরা। ই পাগলি আর ই পাগলা কিতা সমান নি বা? বাদে দি দুইওগে মাইর লাগাইন। হায় রে হায় রে, তাই তো কইরাম। দেখি না আগে, বাজাইয়া দেখি। যাও, ওটা ঠিক করি, মানুষ চেয়ার আইবা কই, চেয়ার? চেয়ার তো পাকা ঘরর সামনে। নয়া ঘরো? ও, নয়া ঘরো। যা। মনাই চাচা কই? আরে বেটা, মনাই তো আইতো না, হে তো হসপিটাল বেটা, তার বউ তো গিয়া। এর লাগি তো বন্ধু কইছে তারার লগে মাইকা, হে আইতো পারতো না। আয়, মাতিস না বেশি, আচ্ছি। ঠিক আছে নি? জি, ঠিক আছে। আচ্ছা, বুঝলাম না ভাইসাব, যতবার কইন্যা দেখাত আইন মানুষ, খালি ও বারে বও। অত সুন্দর ঘর, ড্রয়িং রুম বানাইলে, এইখানে বও না কেনে? ওই, ওই, বদরিও নিয়া ড্রয়িং রুমো বইতে নি। আগে দেখি তো তারার আচর আচরণ, দেখছত নি আগরটা কিতা? আগরটা কিতা, কিতা পাইছিলাম? এরে তাই আগে মানুষ যাচাই করমু, এর পরে ঘরর ভিতরে ঢুকাইমু। আমার বুদ্ধি আছে রে, মইনুদ্দিন ভাই। ও, ও ভাই, ওই যে। আইও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। মনাই ভাই পাঠাইছেন মনে হয়, জি, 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 মনাই ভাই। বই যাই আমরা। জি। ইয়া আল্লাহ। মনে বেশি দেরি করি লাইছি আমরা, নাই? জি না, জি না, আখতা উড়াউড়ি করি আমারে ফোন দিয়া কইরা যে আপনারা আজকে আইবা। আমি বললাম যে আজকে কেনে, তো কালকে হই যায়। না, সমস্যা নাই, না, করবা করি গেছি। আইলাম, ও তো দুই কথা মাতলাম, গপ করলাম, দেখ, আমি আইলাম ওখানে একটা মিস্টেক লাগাইয়া গেলাম, তো আর কি না। রাস্তাত কোনো সমস্যা না, কোনো সমস্যা হইছে না, কোনো ঝামেলা হইছে না। আমরা মনে হলো না, আরে কষ্ট দিলাই, আমরা বেশি চাপ দিলাই। জি না। আমরা হাকমর কান্দাত আছলাম। ও আখতা কই গেলে যে মনাই মিয়ারে কইতে আমরা যাই কি কান্দাত, আবার ওই কি আওয়াজ, আওয়াজ, ওই বাচ্চা একটা দুধ হইছে। আব্বা, তো টাইম কইছে। পাইবা নে, রাখউক্কা। ও ভাইসাব, তারার পরিচয় লই লউক্কা। পরিচয় কিতা? আমি তেরা মিয়া। আর, ও আব্বা। এটা মাঝখান সাইডে আমার কাছে একটু জি, বুঝছি, বুঝছি, বুঝছি। ও তো দামান নানি। জি, আমার ফুয়া। জি। আমার ফুয়া। না, বারে দিলা কইছে নি, চাইতে আলহামদুলিল্লাহ দেখলাম ভালা আছে। শুক্রিয়া। আমার ফুয়া একটা সরল সোজা মানুষ, বুঝছেন নি? ই কোনো দুনিয়ায় যায় ঝামেলা, দরবার, ফসা, ফিতনা আছে না নি, ইতাত নাই আমার ফুয়া। ও আছে তার আল্লাহ বিল্লাহ, আর ও তার চাইরটা খাইলো, আর গরু, আর আমার কথায় উঠে আর বয়। আইজ পর্যন্ত ফুয়ায় আমার লগে কোনো বিয়াদবি করছে না। বাবু আগে, বাবু আগে। বাবু আগে কিতা, খুব আদরে তুলতে আর কি, খুব আদর কায়দার মাঝে। আলহামদুলিল্লাহ। তো আমরা কইছিলাম আর কি, যে দামান বেটা, ইয়ো কিতা? কিতা মাতাই? মাতাই জানা নি, কিতা কই, মাতাউক্কা, মাতাউক্কা। আপনার এমনি ব্যবসা ব্যবসা তো নাই মনে হয়। ও বেটা, মাতো, উত্তর দেও। জি? উত্তর। জি, ভাইসাব, আল গৃহস্থী আছে, আমি নিজে করি। আর আল বাইতাম অবশ্য পারি, এখন আল বাইবার আব্বায় দেইন না। মাঝে মাঝে আল ধরাত গেরা নি, গরুর যে ও ঠেং কাটিলে, খরর ঠেং, হয় ডাইনর খান, নাইলে বাবর খান কাটিলে কি। এলাই খালি রুয়া রই, খালি রুয়া রই, রুয়া রইতাম পারি। যদি একটু অগুছানো হয়, এরপরে কররাম আর কি, আল্লায় করাইতা। জি, ওই লাগি দোকান দেখা না দেয়, আপনি তারপরে খাই দিবা। ও গৃহস্থী আছে হিসাবে কইলাম, ওকে আরামে থাকো, 10 না 5 না, এক রুয়া বুঝছো। আচ্ছা, ওটা আপনার বইনে কিতা নামাজ কালাম আল্লাহ বিল্লাহ কিছু জানে না? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সবতা, সবতা। আলহামদুলিল্লাহ। স্কুলো পড়ালেখা করছে। ও আব্বা, অত তো মাথা ধরা কিতা? মেইন মাথা। আচ্ছা, মাতমু নে বেটা, একটা আসল বিষয় মাতি না। জি। আমি তো আছি, বউ তুমি নিজে আই, আমি মাতরাম। আমি ওই যে বিষয় হইলো গিয়া, মনে হয় একটা আসন একটা খালি মাদ্রাসা, ইয়ত পড়ন, মসজিদো পড়ন, আর একটা আসন খালি মাদ্রাসাত পড়ন। আব্বা রে বা, কিতা? আম্মা, তুমি মাতো, তুমি মাতো। মাতরাম রে পুত, তুমি। আম্মা। আম্মা কারে কইলা ভাইসাব? মাতউক্কা তে? নিজর দেখাতে নিজে বউদিনে করলাম। হ্যাঁ? জি? জি না আব্বা, আপনার দোষ নাই কিছু, আমারও দোষ নাই। আমার কপালর কুড়াল আমি মারছি। দেখো, কিচ্ছু করা যায়নি। ও ভাইসাব, তুমি কুনতা বুঝছো নি? আমি তো কিচ্ছু বুঝিয়ার না। আরে বাবা, বাবা। বুঝছইন না, তাড়াহুড়া অইছে। আচ্ছা, মারিয়া যাও। কথা তো আমিও কইতাম আছলাম। বুঝছইন না, বুঝাইয়া তো কইতে অইব রে বাবা। না বুঝলে তো বুঝাইয়া বুঝাই লাগতো না। আর বুঝাই লাগতো না, আল্লাহ বাঁচাইছইন। আমারে বুঝো, আমি তো বুঝলাম না, তাই না? আমরা মনাই ভাইয়ে কইছইন জানি আপনারে যে আমার ফুয়া আইবো, আমার ফুয়ার মা আইবো, আমি আইবো, কইছি না? ফুয়া আইবো, ফুয়ার মা আইবো। ছোট ভাই, মাতে যাও, খাও, খাও। এ বেটা, ই কিতা ফুয়ার মা, এমনি ফুয়ার ও তো আমার বউ, ফুয়ার মা। ওই, আমি ছি, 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 আপনার অত চরিত্র সমস্যা নি। কোনো চরিত্র সমস্যা কি? হ্যাঁ? মাই গো মাই, আল্লাহ, তবা, তবা, তবা। জান বাঁচিছে, আমার বইন গুতা নিয়া দেখাইছি না। বইন গুতা এখন ইয়া রে, ও বেটা, হুতরাই, ও বাবাজি দা কিতা মাতরে বাবা, তুমি বুঝছি না, আমি ঠিক কথা মাতরা তো, ঠিক কথা মাতরা। ইয়া, ও আমার মা, ও আমার মা, ও আমার মা। ও তো খুশি অইয়া কর, আমার ভাই খুশি অইয়া কর। সমস্যা অইছে, আমার ভাই জানো নি, বার অয় না, আফরে দাফরে, আর যেবা বার অয় না নি, কিতা দেখবো, কিতা আল বাতাস লাগে, শুনে ওই যে হাঁটি দেখো, খুশি অইয়া বলে দেখলাম। ছি, ছি, ছি। কিতা বা ভাই, দিতাই নিও না তোমার। না, না, কিলা দিবা? কিলা দিবা, কিলা? ও, হুতা বিয়া করছি রে, হুত ইসলামী শরীয়ত মোতাবেক, আমি তো বাদ দিচ্ছি না। কিতা বা, মাতো ভাই, না, তো হইতো নেই। কিতা বা মইনুদ্দিন ভাই, এখনো তারারে বইয়া রাখছো নি, বার করি দেও এরারে। ইয়া আল্লাহ, যাই বুঝি রে বাবু। ভাই, যাই, এখন কথা কইরাম। আপনার বইনরে দেখাই দিবা। তাই যদি কই, বিয়া অইবো, ওই একটা পছন্দ আছে, বিষয় আছে। আপনার আল্লাহ তো দিয়ে অইলো। দেখাই দিতাম, আচ্ছা। এরে তাই বারে বইছে, আমি ড্রয়িং রুমো নিছি না। আগে বুঝতে বুঝে ড্রয়িং রুমর যোগ্য নি আপনারা। যাও কাকি। ইয়া আল্লাহ, বেটা, উতরাই কিতা? ওটা আইলাম, একটা লাইটটাও দেখাইলা না। জানি জানি আপনারা, হ্যাঁ? আচ্ছা, জানি জানি। ওই যাও, যাও, ওই যাও, ওই যাও। ওই যাও। দিলা তোমার মাইরে খালি। ও, বই। না, মারানি লাগতো না তোমার। আর কত অপমান করে এটা, হ্যাঁ? আল্লাহ, উবা, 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 উবা মাটি দুকা তোমরা রে। উবা মাটি দিয়া, মাটি তোল করো, উবা। এ ফুত, আমি তোমারে কইছিলাম, আমি ফুত ডাকিস না, মাটি ধরি। এই, ফুত, ফুত, ফুত। তোর কি আর ফুত? আচ্ছা, তুমি আর মাতিও না, তোমারে কতবার কইছি আমি আইতাম না, আইতাম না। এর বাদে আচ্ছা, রাগ করিস না। এ রে, এ খাদা রে।